ท่านผู้ฟังก่ำลังหื้อเกียรติฮับฟัง สถานีวิทยุเจียงใหม่มหานคร FM 107.25 เมกะเฮิรตซ์ อันดับต่อจากนี้ไป เจิญอู้จ๋ากำเมือง กับดีเจคำเพชรเจ้า สวัสดีเจ้า สวัสดีคุณผู้ชมตี้ฮักและกึ๊ดเติงหาจ๊าดนักนะเจ้า ยินดีต้อนฮับเข้าสู่รายก๋านอู้จ๋ากำเมือง ตางเจียงใหม่มหานคร แพร่ภาพออกอากาศรายก๋านสดจากอาคารวังสิงห์คำ อำเภอเมือง จังหวัดเจียงใหม่เจ้า คุณผู้ชมและคุณผู้ฟังเจ้า กิ๋นข้าวแลงกั๋นแล้ว มาอู้มาจ๋ากำเมืองตวยกั๋น ตี้นี่ สถานีวิทยุเจียงใหม่มหานคร FM 107.25 เมกะเฮิรตซ์ ติดต๋ามฮับฟังผ่านทางคลื่น แล้วติดต๋ามชมตางภาพและเสียง ผ่านเพจเจียงใหม่มหานคร และยูทูบเจียงใหม่มหานครนะเจ้า ปะกั๋นในวันนี้นั้น ตัดกับวันพฤหัสบดีตี้ 11 เดือนพฤษภาคม 2566 เจ้า มากับฝนฟ้าฮ้องตวยนะเจ้า เข้าสู่ฤดูฝนกั๋นละก้านี่เนาะ เมื่อเข้าสู่ฤดูฝนได้ก็ดีเหมือนกั๋นนะ ความฮ้อนจะได้เบาบางลง เรื่องของฝุ่นละอองก็จะได้เจือจางลงตวยนะเจ้า เจ้า คุณผู้ชมและคุณผู้ฟัง ในวันนี้ข้าเจ้าดีเจคำเพชรก็บ่ได้มาเพียงลำพังนะเจ้า มาอู้มาจ๋าคนเดียว 1 ชั่วโมงนี่ โอ๊ย บ่ฮู้จะเอาหยังมาอู้มาจ๋าละเนาะ เจ้า คุณผู้ชมและคุณผู้ฟัง วันนี้ได้โอกาสดีจ๊าดนักเลยเจ้า เจียงใหม่มหานครเฮานั้น ได้มีโอกาสต้อนฮับประธานสภาวัฒนธรรมอำเภอแม่ริม จังหวัดเจียงใหม่ ซึ่งวันนี้นะเจ้า ท่านจะมาอู้จ๋ากับเฮาเรื่องของความเป๋นมาของก๋านประกวดรวมศิลป์แผ่นดินสยาม เป๋นจาใดในวันนี้นั้น เจิญปะกับคุณธนวัฒน์ ราชวัง นายกสมาคมกลองและศิลปะก๋านแสดงล้านนา ยินดีต้อนฮับเข้าสู่เจียงใหม่มหานคร สวัสดีเจ้า ครับ ยินดีครับ สวัสดีครับ สวัสดีอาจ๋ารย์ธนวัฒน์ ราชวังนะเจ้า ขออนุญาตหื้ออาจ๋ารย์แนะนำตั๋วเก่าเพิ่มเติมสักหน้อยลอเจ้า ครับ สวัสดีครับ ท่านผู้ฟัง ท่านผู้ชมทุกท่านครับ ผมธนวัฒน์นะครับ ราชวัง นายกสมาคมกลองและศิลปะการแสดงล้านนา แล้วก็เป็นประธานสภาวัฒนธรรมอำเภอแม่ริมครับ ก็ส่วนใหญ่ในแวดวงศิลปะวัฒนธรรมนะครับ ก็จะรู้จักกันในชื่อครูน้องนะครับ ครูน้องรักคำเกิดครับ ก็เป็นคนแม่ริมครับ เป็นคนแม่ริม อันนี้ก็ดีใจครับ ที่ได้รับเกียรตินะครับ แล้วก็มากับฟ้ากับฝน ตะกี้ก็ไฟดับไปละกำแล้วนะครับ หวังว่าต่อจากนี้มันน่าจะดับนะครับ เจ้า อาจ๋ารย์เจ้า ขอสุมาเต๊อะเจ้า เหมือนมีเสียงลมก่อเจ้า บ่มีนะครับ เหมือนเสียงลมตี๋พัดลมก่อเจ้า บ่ใจ้เนาะ นี่บ่ได้เปิดนะครับ บ่ได้เปิด บ่ได้เปิดนะเจ้า ครับ เจ้า ต๋อนนี้คือตี้อำเภอแม่ริม จังหวัดเจียงใหม่ อาจ๋ารย์อยู่ตี้อำเภอแม่ริมเนาะ ฝนก่ำลังตก ฟ้าฮ้อง ครับ เจ้า อากาศเป๋นไงบ้างต๋อนนี้เจ้า ก็ยังฮ้อนอยู่นะครับ ฮ้อนเหมือนกันครับ ฮ้อนขนาดเหมือนกัน แต่สักกำนะครับ เดี๋ยวถ้าฝนลงก็น่าจะเย็นขึ้นนะครับ เจ้า อาจ๋ารย์ธนวัฒน์เจ้า ต๋อนนี้ก็คืออาจ๋ารย์ทำหน้าตี้เรื่องของประธานสภาวัฒนธรรมอำเภอแม่ริม เป๋นใดพ่องเจ้า เล่าสู่กั๋นฟังพ่องลอเจ้า ก็พูดถึงเรื่องการประกวดรวมศิลป์แผ่นดินสยามนะครับ เจ้า การประกวดรวมศิลป์แผ่นดินสยามเนี่ยนะครับ เป็นการประกวดซึ่งจัดขึ้นโดยกระทรวงวัฒนธรรมนะครับ โดยกรมส่งเสริมวัฒนธรรมนะครับ ที่ก็จะแบ่งการจัดเนี่ยนะครับ ออกเป็นสี่ภาคนะครับ ของเฮาเนี่ยก็จะเป็นในส่วนของภาคเหนือนะครับ ซึ่งก็มีผมเป็นประธานคณะกรรมการตัดสินนะครับ ในปีนี้นะครับ แล้วก็จะมีตี้ภาคกลางโดยครับ เป็นรวมศิลป์แผ่นดินสยามภาคกลาง แล้วก็ยังมีตี้ภาคใต้แหมนะครับ เป็นรวมศิลป์แผ่นดินสยามภาคใต้นะครับ แล้วก็มีตี้อีสานนะครับ ก็จะแบ่งกั๋นจัดครับ เร็วๆ นี้ก็น่าจะวันตี้ 18 นี้ก็จะมีตี้จะเริ่มแล้วนะครับ จะเริ่มตี้ภาคกลางก่อนเป๋นภาคแรกนะครับ ของเฮาก็มาจัดกั๋นตี้จังหวัดเจียงใหม่นะครับ ทีนี้ก็ได้รับความสนใจ๋ครับ ได้รับความสนใจ๋จากศิลปินพื้นบ้าน จากเยาวชนต่างๆ หื้อความสนใจ๋สมัครเข้ามากั๋นปี๋นี้นักเลยนะครับ นักเลย แล้วก็เฮาก็เลย แต่ว่าเฮาจ๋ำเป๋นตี้ต้องคัดเหลือ 10 คณะนะครับ ซึ่งก็จะไปแข่งกั๋นในเจียงใหม่นี้ ก็จะไปแข่งกั๋นในวันตี้ 7 มิถุนาครับ ตี้หอประชุมนะครับ เสียงอาจ๋ารย์เงียบไป เจ้า ไฟดับไปกำอะครับ เจ้า เจ้า ปิ๊กมาแล้วครับ ไฟดับ มาละ ไฟดับปิ๊กมาแล้วครับ เออ ลุ้นๆ กั๋นเจ้า โอ้ อาจ๋ารย์เล่าต่อเลยเจ้า ลุ้นกั๋นครับ ก็เวทีนี้ครับ ก๋านร่วมประกวดรวมศิลป์แผ่นดินสยามเนี่ยครับ เป๋นกิจกรรมนึ่งครับ ตี้ตางกระทรวงวัฒนธรรมเนี่ย มุ่งตี้จะสร้างมูลค่าเพิ่มหื้อเกิดขึ้นกับก๋านแสดงพื้นบ้านนะครับ ก๋านแสดงพื้นบ้าน เพื่อจะยกระดับก๋านแสดงพื้นบ้านเนี่ย หื้อเข้าไปสู่สากลนะครับ แล้วก็หื้อมีก๋านเผยแพร่ไปในวงกว้างขึ้นนะครับ ฉะนั้นก็ในก๋านออกแบบก๋านแสดงต่างๆ นะครับ ตางคณะกรรมการ โดยผมเอง และก็ตางคณะกรรมการทั้งสี่ท่านเนี่ย ก็มองหันว่า เฮาก็อยากหันก๋านแสดงตี้เป๋นของบ้านเฮาเนี่ยครับ เป๋นของบ้านเฮาเนี่ย คือถนัดอะหยังก็เอาอันนั้นนะครับ เนาะ ถนัดอะหยังก็เอาอันนั้นมาประกวด ถนัดฟ้อนเล็บก็เอาฟ้อนเล็บมา ถนัดวงกลองก็เอากลองมา จะถนัดปี่พาทย์ก็เอาปี่พาทย์มา แต่ทั้งนี้จะต้องมีก๋านสร้างสรรค์นะครับ มีก๋านสร้างสรรค์หื้อ คือแตกต่างไปจากของเดิมแล้วครับ แล้วก็หื้อมันทันสมัยขึ้น แล้วก็ตอบโจทย์ตี้เป๋นคนดูในปัจจุบันเนี่ยครับ อันนี้ก็จะเป๋นสโคปของก๋านประกวดรวมศิลป์แผ่นดินสยามครับ เฮามีมาเมินหรือยังเจ้า รวมศิลป์แผ่นดินสยามนะครับ จริงๆ แล้วเนี่ย ก๋านประกวดก๋านพื้นบ้านแต๊ๆ แล้วเนี่ย เริ่มมาตั้งแต่ปี๋ 49 แล้วครับ แต่ว่าเมื่อมาเปลี่ยนมารวมเป๋นลักษณะของก๋านประกวดรวมศิลป์แผ่นดินสยามเนี่ย เมื่อ 4 ปี๋นะครับ 4 ปี๋ตี้ผ่านมา เป๋นก๋านประกวด แรกๆ ก็จะเป๋นลักษณะของก๋านออกแบบตี้ค่อนข้างยากครับ ยาก แล้วก็ศิลปินพื้นบ้านของแต่ละต่างถิ่นนะครับเนาะ บอกว่าภาคแต่ละภาคเนี่ย ก๋านแสดงพื้นบ้านมันจะปรับไปต๋ามวิถีชีวิตของคนในพื้นถิ่นนั้นๆ นะครับ ดังนั้นก๋านใจ๊เกณฑ์เนี่ยอย่างรวมๆ เข้ามา แล้วก็มาใจ๊กั๋นทั้งประเทศ ก็ทำหื้อผู้เข้าสมัครเนี่ยครับ เข้ามาถึงยาก ปี๋นี้ก็เลยมีก๋านปรับนะครับ โดยท่านอธิบดีกรมส่งเสริมวัฒนธรรม ท่านก็ไฟเขียว มีก๋านปรับขึ้นนะครับ โดยปรับโดยหื้อผู้เข้าสมัครเนี่ยเข้ามาหาง่ายขึ้นนะครับ อย่างเช่นว่า ปี๋นี้บ่จ๋ำกัดอายุนะครับ อายุเต้าใดก็มาแข่งได้ แต่ว่าจะต้องหื้อมีละอ่อนและเยาวชนนะครับ ตี้อายุบ่เกิน 25 เนี่ย อยู่ในทีมอย่างน้อยเกิ่งนึ่ง ก็มาได้ละ แต่แต่ก่อนเนี่ยครับ จะจ๋ำกัดไว้ว่า อายุจะต้องบ่เกิน 25 นะครับ อันนี้ก็ปี๋นี้นี่เปิดกว้างขึ้นนะครับ จ๋ำนวนผู้แสดงก็เหมือนกั๋นครับ 10 คนก็มาได้ละ แต่บ่เกิน 30 นะครับ ก๋านแสดงก็เหมือนกั๋นครับ 10 นาทีขึ้นไป บ่เกิน 20 นาที เอากั๋นหื้อเต็มตี้นะครับ โดยหลักๆ ก็จะเป๋น จะต้องมีเนี่ย ในองค์ประกอบของก๋านแสดงของแต่ละชุดตี้อยากมาแข่ง คืออย่างน้อยต้องมีส่วนของดนตรีนะครับ แล้วก็จะมีส่วนของนาฏศิลป์ คือฟ้อนรำอะหยังเนี่ยครับ เอามาผสมผสานกั๋นนะครับ แล้วก็จะไปหื้อคะแนนกั๋นในเกณฑ์ในเรื่องของก๋านสร้างสรรค์ และก็กระบวนก๋านนำเสนอนะครับ โดยรางวัลเนี่ยนะครับ รางวัลสำหรับก๋านประกวด ซึ่งเฮาคัดมานะครับ 10 คณะเนี่ยนะครับ รางวัลตี้ 1 นี่นะครับ รางวัลตี้ 1 นี่ก็จะเป๋นถ้วยพระราชทานของสมเด็จพระกนิษฐาธิราชเจ้านะครับ กรมสมเด็จพระเทพรัตนราชสุดาสยามบรมราชกุมารีนะครับ พร้อมกับเงินสดถึง 100,000 บาทเลยนะครับ ส่วนรางวัลที่สองนะครับ ก็เป๋นถ้วยรางวัลจากรัฐมนตรีกระทรวงวัฒนธรรม พร้อมกับเงินรางวัลแหม 80,000 บาทนะครับ รางวัลที่สามก็เป๋นถ้วยรางวัลจากท่านปลัดกระทรวงวัฒนธรรมนะครับ แล้วก็เงินรางวัลจากกรมส่งเสริมวัฒนธรรม 50,000 บาทนะครับ แล้วก็ยังมีรางวัลชมเชยแหมสองรางวัล รางวัลละ 10,000 บาทครับ ดังนั้น กิจกรรมเนี่ยครับ เป๋นกิจกรรมตี้ผมเองอะ ในฐานะตี้เป๋นศิลปินพื้นบ้าน อยากเชิญชวนกั๋นเลยครับ อยากหื้อส่งเข้ามา อย่างน้อยก็จะได้หันเถิงพัฒนาก๋านของก๋านแสดงพื้นบ้านนะครับ บ้านเฮาเนี่ย แล้วก็จะได้มาเฮียนฮู้ครับ มาเฮียนฮู้แล้วนำสิ่งเหล่าเนี้ย ไปต่อยอด ไปพัฒนา แล้วหื้อมันไปปรากฏในเวทีต่างๆ นะครับ บ่อยากหันครับ บ่อยากหันว่า เมื่อมีก๋านประกวดแล้ว ก๋านแสดงตี้ได้รับรางวัลก็หายไปเลยนะครับ แล้วเฮาก็เซาะหาบ่ปะเลย อย่างเงี้ยครับ ทีนี้อยากหันอย่างนั้นว่า เมื่อเปิ้นชนะประกวดเนาะครับ เฮาก็อยากไปหันในงานต่างๆ แหมนะครับ ว่า เออ เนี่ยไปงานนี้ เออ นี่เหรอ เป๋นก๋านแสดงตี้เปิ้นชนะเน่อนะครับ ดังนั้นเกณฑ์เฮาจะเขียนกว้างๆ แล้วก็คือเอามาต่อยอดและพัฒนาแสดงในเวทีต่างๆ ได้แต๊ตวยครับ ตางแม่ริมของเฮา ส่วนเรื่อง ครับ เชิญเลยครับ เจ้า ได้ยินแล้วครับ เจ้า ตางแม่ริมเฮานี่มีก๋านจัดปี๋นึ่งเตื้อนึ่ง หรือว่าปี๋นึ่งมีจัดกี่เตื้อเจ้า ถ้าตางแม่ริม ถ้าเป๋นรวมศิลป์แผ่นดินสยามนี้นะครับ จัดปี๋ละครั้งครับ แต่ในส่วนของพื้นที่ทางวัฒนธรรมในแม่ริมนี่ก็ผมค่อนข้างจะจัดบ่อยนะครับ ก็จะมีในงานต่างๆ ก็เหมือนก๋านไปฝึกฝนฝีมือกั๋นเนาะครับ อย่างงานพระราชยาเจ้าดารารัศมีนะครับ แล้วก็จะมีแหม 26 มิถุนานี้ เอ้ย 26 สิงหานี้ครับ ตี้จะเถิงนี้นะ แต่จะมีงานครบรอบวันประสูติ 150 ปี๋ของพระราชยาเจ้าดารารัศมีครับ ปี๋นี้ก็จะไปจัดกั๋นตี้วัดป่าดาราภิรมย์ ส่วนรายละเอียดก็ลองติดต๋ามนะครับ เจ้า งานนี้แหมงานนึ่งครับ ม่วนแน่นอน 26 สิงหาคมเนาะ เจ้า ครับ จะเป๋นก๋านจัดก๋านแสดง หรือว่าจะเป๋นก๋านจัดก๋านประกวดเจ้า จะในงานนี้ตี้วางไว้เนี่ยก็จะมีทั้งสองอย่างเลยครับ จะมีกิจกรรมก๋านประกวด มีกิจกรรมก๋านแสดงทางวัฒนธรรมของเครือข่าย เจ้า ทั้งในจังหวัดเชียงใหม่และใกล้เคียงนะครับ มีขับซอ มีซอวันค่ำครับ มีก๋านจำหน่ายสินค้าครับ สินค้าทางวัฒนธรรม สินค้าเกษตรนะครับ เป๋นสินค้าโอท็อป สินค้าซีควาของกระทรวงวัฒนธรรม จะมารวมกั๋นอยู่ตี้หั้นแน่นอนครับ วันตี้ ตี้วัดป่าดาราภิรมย์ 26 สิงหาคม แม่นครับ วันเดียวก่อเจ้า ใช่ วันเดียวครับ ใช่ วันเดียวครับ คนเหนือเจ้า อาจ๋ารย์เจ้า เวลามีงานมีก๋านอย่างอี้เนาะ ก็จะชอบมีวันดาอย่างอี้ มีก่อเจ้า วันลองไฟเนาะครับ เตรียมวันดา จะมี แม่น จะมีซอ มีหยังมาเล่นอี้ก่อนก่อเจ้า มันจะมี ถ้าวันดานี่นะ ผมว่าน่าจะมีก๋านจำหน่ายสินค้าก่อนครับ เจ้า เป๋นการ์ด เป๋นอย่างนี้ก็น่าจะเปิดแล้วครับ ส่วนก๋านแสดง แล้วก็พิธีต่างๆ นี้ก็จะไปมีวันงานเลยครับ รวมทั้งจะมีก๋านทอดไตรพระราชทานจากสมเด็จพระกนิษฐาธิราชเจ้านะครับ ซึ่งพระราชทานมาตี้วัดป่าดาราภิรมย์โดยครับ จะมีในช่วงแลงครับ ช่วงแลงครับ เจ้า งานเปิ้นเริ่มกี่โมงเถิงกี่โมงเจ้า งานวันตี้ 28 นี้จะเริ่มตั้งแต่ 9 โมงครึ่งครับ เจ้า พุ้นละ จ๋นเถิง 3 ทุ่ม 4 ทุ่มพุ้นนะครับ ม่วนแน่นอน เจ้า ถ้าอันตางเจียงใหม่มหานครก็จะได้ถือโอกาสไปถ่ายทอดสดได้นะเจ้าเนาะ กิจกรรมดีๆ ตี้น่าสนใจ๋ในบ้านเฮา ครับ เจ้า ครับ ในก๋านตี้ประกวดเนี่ยเจ้า จะมีแบบแยกประเภทก่อเจ้า หรือว่าฟ้อนเล็บกับฟ้อนเล็บ หรือว่าเฮาจะมีก๋านแสดงหลากหลายรูปแบบ แต่ละอำเภอจะเอาอะหยังมาประกวดก็ได้ หรือว่าเฮาจ๋ำกัดเปิ้นจาใดเจ้า อ๋อ อันนี้ตี้งานวันตี้ 28 สิงหาเนาะครับเนาะ แม่น 26 สิงหาคม เอ้ย 26 สิงหา 26 สิงหาเนาะครับ ผู้ใหญ่ก็ ลักษณะงานจะบ่ต่างจากวันตี้ 9 ธันวา ซึ่งเฮาจัดเป๋นประจ๋ำทุกปี๋ คืองานวันพระ เจ้า งานไหว้สาบารมีพระราชญาณดารารัศมี ก็จะเป๋น เจ้า เปิดกว้างหมดเลยครับ ตังละอ่อนผู้ใหญ่ในก๋านจัดประกวดนี่ก็จะบ่ได้จ๋ำกัดครับ บ่ได้จ๋ำกัดอายุว่า เจ้า จะต้องแบ่งประเภทนะครับ ก็ลอง ก็จะพยายามครับ จะหางบประมาณในก๋านจัดตี้หื้อแบ่งประเภทนะครับ เจ้า เพื่อจะหื้อตังน้องๆ ละอ่อนเข้ามาร่วมนักขึ้นนะครับ แต่ปีนี้คาดว่ายังเปิดเป๋นโอเพ่นครับ เป๋นโอเพ่นนะครับ แต่จะมีฟ้อนเล็บครับ ก็จะจัดกั๋นอยู่นะครับ ในก๋านประกวด แล้วก็จะมีก๋านประกวด ตีกลองสมบัติใจนะครับ แล้วก็ของปู๋จา ประมาณนี้ครับ ในส่วนของก๋านประกวด ส่วนก๋านแสดงนั้นนะครับ มีหลากหลายครับ ตี้เฮาก็จะมีเครือข่ายตางสภาวัฒนธรรมเอง อำเภอแม่ริมเอง เฮาก็จะมีเครือข่ายอยู่ ตี้เป๋นจ้างฟ้อนในตี้ต่างๆ นะครับ ก็จะมีลีลาก๋านฟ้อน หรือว่าประเภทของก๋านฟ้อนเนี่ยครับ แตกต่างกั๋นไปต๋ามอำเภอต่างๆ ต๋ามความถนัดของเปิ้นครับ จะหลากหลายขนาดครับ ในปฏิทินไว้ให้ดีเลยครับ มาให้ได้งานเดือนสิงหานี้ครับ วันตี้ 26 ครับ เดี๋ยวก่ำลังกึ๊ดอยู่ว่า เอ๊ะ เฮาจะไป ถ้าสนใจ๋ อย่างเพชรสนใจ๋อะเจ้า เพชรอยากจะไปฮ่วมฟ้อนตวยเปิ้น เข้าไปประกวดฟ้อนเล็บอย่างตวยเปิ้นเนี่ย ให้เข้าไปสมัครตี้ไหนได้ ดีเลยครับ ตี้สภา ดีเลยครับ เดี๋ยววันนี้เลย ด่วนๆ นี้เลย ติดต๋ามตี้หน้า เจ้า ตางเพจสภาวัฒนธรรมนะครับ ครับ เจ้า ตางหน้าเฟซบุ๊กผมเนี่ยครับ ธนวัฒน์ ราชวัง ก่ำลังทำอยู่ครับ โอ้ ดีเลย ว่า เจ้า จะมีไอดีไลน์นะครับ เฮาก็สแกนเข้ามา เจ้า เข้ามาอยู่ในกลุ่มเดียวกั๋น กลุ่มจ้างฟ้อน เจ้า นะครับ แล้วก็ส่วน เจ้า นั้นก็จะมีก๋านประชาสัมพันธ์ผ่านทางหน้าเพจของสภาวัฒนธรรมอำเภอแม่ริมอย่างต่อเนื่องเลยครับ ติดต๋ามได้หน้าเพจเลยครับ เจ้า เจ้า อาจ๋ารย์เจ้า แล้วอย่างเพชรเนี่ย จะสามารถสมัครได้ก่อ เป๋นจ้างฟ้อนตวยเปิ้นเนี่ย ได้ก่ะครับ ดีครับ ดีครับ ก็เลยเพราะว่าก่อนในก๋านจัดเพื่อรำลึกเถิงวันประสูติของพระราชญาณรอบนี้นะครับ เฮาจะ เจ้า เฮาจะมีก๋านอบรมตวย คือจะมีก๋านสอนนะครับ สอน เจ้า ท่าก๋านฟ้อนตวย เพราะว่าปกติเนี่ยเฮาจะให้อิสระของศิลปินเปิ้นมาฟ้อนได้เต็มตี้ แต่รอบเนี้ยเฮาอยากทำเพื่อเป๋นก๋านรำลึกเถิงพระมหากรุณาธิคุณของพระราชญาณท่านนะครับ ก็เลยจะ ในก๋านฟ้อนเล็บเนี่ย เฮาจะใจ๊ท่าฟ้อน ซึ่งเป๋นแบบราชสำนักนะครับ ซึ่งก็จะมีท่าฟ้อนตี้ท่านได้นำมาเผยแพร่นะครับ เดี๋ยวเฮาจะสอนตวยครับ บ่ต้องห่วง อ๋อ หลังจาก ขอสมัคร ได้ประชาสัมพันธ์สักระยะ เดี๋ยวเฮาจะได้ครับ เฮาก็จะมีก๋านสอน แล้วก็มีก๋านอบรมหัวหน้าคณะ แล้วก็คือตี้เปิ้นเอาไปเปิดในกลุ่มเปิ้นอย่างเงี้ยนะครับ แล้วก็เฮาก็จะมาซ้อมใหญ่กั๋น แล้วก็ปะกั๋นวันงานครับ เจ้า เปิ้นมีข้อจ๋ำกัดก๋ำหนดไว้ก่อเจ้าว่า จะต้องเป๋นบุคคลจาอั้นตาอั้นเอี่ยเจ้า งามบ่งามเอี่ย บ่งามบ่ผ่านเอี่ย บ่มีข้อจ๋ำกัดหยังเลย ขอเอาก้าหัวใจ๋มา ตางสภาวัฒนธรรมอำเภอแม่ริมวันนี้ ยินดีต้อนฮับ ยินดีดูแลเต็มตี้ครับ เอาหัวใจ๋มาก็ปอครับ เจ้า ได้ตึงแม่ญิงป้อจายก่อเจ้า ป้อจายนี่ ตี้เปิ้นไปสมัครนี่เปิ้นมีก๋านแข่งหยังพ่องเจ้า ประกวดเฮียนฮู้หยังด้านวัฒนธรรม ครับ ป้อจาย พ่องเจ้า ครับ ป้อจายส่วนใหญ่ก็ถ้ามีก๋านประกวดจะเป๋นเรื่องไปตางหนักไปตางกองนะครับ ประกวด ถ้าเกิดส่วนก๋านแสดงนั้นมาได้ตลอดเลยครับ อยากแสดงหยังเอามาเลยครับ ตึงแม่ญิงป้อจายนะครับ เฮาก็จะมีพื้นตี้ก๋านแสดงทางวัฒนธรรมตี้เปิดกว้างหื้อนะครับ ต๋อนท่านมาร่วม ท่านตี้มาร่วมเนี่ยก็จะมีของตี้ระลึกจากท่านเจ้าคุณนะครับ ท่านเจ้าคุณพระเทพวชิราธิบดีเนี่ย แล้วก็จะมีเกียรติบัตรจากทางวัดหื้อตวย สำหรับทุกท่านตี้เข้ามาร่วมงาน แล้วก็มาร่วมแสดงในงานนะครับ ส่วนก๋านประกวดนั้นก็จะมีเงินรางวัลหื้อครับ มีเงินรางวัล มีถ้วยรางวัลหื้อครับ เห เหมือนงานไหว้สาบารมีพระราชยา อ๋อ เหมือนกั๋นเลยครับ เจ้า น่าสนใจ๋เนาะ ก๋านแสดงล้านนาของบ้านเฮาฮักษาไว้ มีแหมหลายอย่างเนาะเจ้าเนาะ แต่ในงานนี้น่าจะเป๋นก๋านรวบรวมมาหื้อเฮาได้สัมผัส นักท่องเที่ยว ท่านใดตี้เปิ้นสนใจ๋อะ ก็เข้าไปชมได้นะเจ้า ครับ แม่นครับ อย่างก็จะเป๋นก๋านส่งเสริมก๋านท่องเที่ยวของอำเภอแม่ริมมาตวยนะครับ ว่านอกจากมาแอ่วธรรมชาติ มาแอ่วผ่อดอกผ่อป่าผ่อเขาแล้วก็ยังมีศิลปวัฒนธรรมตี้ตางอำเภอแม่ริมเฮาเนี่ยโดดเด่นขนาดเลย หื้อเปิ้นได้ชมกั๋นตวยครับ และตี้นี่ก็ยัง ในงานก็ยังจะเป๋นก๋านรวมนะครับ รวมสินค้าสักอย่างนะครับ ของ จะเป๋นของดีในชุมชนต่างๆ ครับ เอามานำเสนอ แล้วก็มานำมาจำหน่ายในงานตวยอะครับ เจ้า ได้เห็นของดีของแม่ริมตวยแหมนะเจ้า ตางสภาวัฒนธรรมอำเภอแม่ริมนี่เฮา ครับ มีกิจกรรมมีงานอยู่บ่อยมั้ยก่อเจ้า นอกจากเฮามีในพื้นตี้เฮา เฮามีได้ไปฮ่วมกับตี้อื่นแหมก่อเจ้า ก็จะมีในอำเภอต่างๆ ครับ ตี้เฮาได้รับเชิญมานี่นะครับ แล้วหัน เจ้า หันอย่างก็บางทีก็ไปร่วมในฐานะของในของสภาวัฒนธรรมอำเภอแม่ริม บางทีก็ไปร่วมในนามของสมาคมกลอง ซึ่งผมเป๋นนายกสมาคมตวยเนี่ยนะครับ ซึ่งอย่างสมาคมกลองเฮาเองเนี่ย เฮาก็จะมีจื้อสมาคมกลองและศิลปะการแสดงล้านนาเนาะครับ นั้นมันก็จะรวม อ๋อ เจ้า ฟ้อน รวมอะหยังทุกอย่างนะครับ เฮาส่วนใหญ่นะครับ ก็จะไปในเรื่องของไปเป๋นวิทยากรนะครับ ไปเป๋นวิทยากร ไปถ่ายทอดองค์ความรู้นะครับ หื้อกับอำเภอต่างๆ เปิ้นครับ อันนี้ก็จะเป๋นกิจกรรมตี้เฮาทำอย่างต่อเนื่องตลอดครับ อาจ๋ารย์เจ้า แล้วเฮาได้ตี้ไหนเปิ้นมาสอนมาหื้อในเรื่องของศิลปะก๋านแสดงล้านนาเจ้า เป๋นแบบรุ่นเก่าหรือว่ารุ่นใหม่เจ้า หมายถึงคนถ่ายทอดนะครับ คนถ่ายทอด เจ้า ส่วนใหญ่ถ้าเป๋นด้านของด้านอย่างนี้ก็จะเป๋นผมเนี่ยนะครับ เป๋นผมเอง แล้วก็เฮาก็จะมีครูปัญญาครับ มีครูปัญญา เจ้า มีตึงรุ่นใหม่รุ่นเก่าครับ แม่ครูก็ เฮาก็จะมีเครือข่ายของเฮา อย่างเช่นตางชมรมลูกเสือชาวบ้านของเชียงใหม่ มีตางข่วงหอคำพญามังรายครับ มีชมรมช่างฟ้อนอำเภอแม่ริมอย่างเงี้ยครับ มีผู้สูงอายุเหล่าเนี้ย เปิ้นก็อุทิศตั๋วเฮาเข้ามาเป๋นเครือข่ายเฮานะครับ แล้วก็มาเป๋นวิทยากรหื้อตวยนะครับ ในส่วนของทางสมาคมเองเนี่ย เฮาก็จะมีเป๋นคนรุ่นใหม่นะครับ เป๋นน้องๆ ตี้จบจากวิทยาลัยนาฏศิลป์เชียงใหม่ตวย จากมหาวิทยาลัยราชภัฏนะครับ ตี้เข้ามาเป๋นวิทยากรหื้อ เป๋นครูจิตอาสาเนี่ยนะครับ ก็ดังนั้นเฮาจะมีตึงใหม่ตึงเก่า สองเวอร์ชันนะครับ ตี้พร้อมตี้จะถ่ายทอดองค์ความรู้เหล่าเนี้ย ตี้มันเป๋นมรดกทางภูมิปัญญาตี้เฮาเป๋นเจ้าของร่วมกั๋นเนี่ยนะครับ หื้ออยู่แล้วก็หื้อเติบโตในเวทีในระดับประเทศต่อไปครับ เจ้า ตี้ผ่านมานี่เฮาได้ฮับรางวัลในระดับประเทศพ่องหรือยังเจ้า อ๋อ ถ้าพูดถึงในอำเภอแม่ริมเองเนี่ย จริงๆ นะครับ เฮามีกลุ่ม ซึ่งผมเองเป๋นครูภูมิปัญญาอยู่เนี่ยนะครับ เฮามีกลุ่มหลายๆ กลุ่มนะครับ ตี้เป๋นชมรม และเป๋นศูนย์เรียนรู้ ก่อนจะมีศูนย์เรียนรู้ตี้ผมเองเนี่ยเป๋นคนตั้งขึ้น แล้วก็ทำกิจกรรมอยู่ตลอด ก็คือชมรมเยาวชนรักถิ่นเกิด อันนี้ติดตามได้ในเพจเยาวชนรักถิ่นเกิดนะครับ การแสดงของบ้านเฮาของอำเภอแม่ริมนี้นะครับ ในปี๋ 2559 นะครับ ในปี๋ 2559 นะครับ เฮาได้รับการคัดเลือกหื้อไปแสดงในงานฉลองความสัมพันธ์ทางการทูตไทยญี่ปุ่น ครบ 130 ปี๋ตี้โตเกียวประเทศญี่ปุ่นนะครับ ไปกั๋นเถิง 15 วันเลยนะครับ เนี่ยเป๋นการแสดงของบ้านเฮานะครับ โอ้โห สุดยอด เฮาได้ไปเถิงญี่ปุ่นปู๊นเลย โอ้โห เจ้า ของสำราญใจเนี่ย ถ้าเอ่ยจื้อของรักถิ่นเกิดนี่ก็ ก็ทุกเวทีนี่บ่ ก็จะได้รางวัลอย่างสม่ำเสมอมาเกือบ 20 ปี๋แล้วครับ เจ้า ฉะนั้นก็จะหันว่า แม่ริมเองเนี่ยครับ นอกจากเฮาจะมีธรรมชาติ เฮามีอย่างเนี้ย ศิลปวัฒนธรรมของเฮานี่ก็โดดเด่นครับ โดดเด่นเป๋นรองไปเลยนะครับ เจ้า แล้วก็ยังได้ขยายเครือข่ายครับ ไปในอำเภอต่างๆ ไปเป๋นวิทยากรหื้อ แล้วก็ไปเป๋นครูภูมิปัญญาหื้อกับโรงเรียนต่างๆ อย่างสม่ำเสมอนะครับ ดังนั้นครับ มาแอ่วแม่ริมเนี่ยนะครับ ต้องมาดูหื้อได้ว่าของสมบัติใจเนี่ยเปิ้นเก่งเมื่อไหร่ครับ เจ้า มันเหมือนได้ชมเนาะ อันต้องวงกลมไว้หื้อชัดๆ เลย 26 สิงหาคม เฮาไปดูของจริงกั๋นนะเจ้า วันนี้ได้มาฟังเรื่องราวผ่านตางเจียงใหม่มหานคร ส่วน เจ้า เจิญเจ้า อาจ๋ารย์เจ้า ครับ ปิ๊กมาละ เออ ปิ๊กมาละ วันนี้อินเทอร์เน็ตกระตุกกระตักกั๋นหน้อยนึ่งเนาะ ตึงฟ้าฮ้องเจ้า ไฟก็เหมือนจะดับแล ครับ ดับ ก็เริ่มมา หางบ ยัง ครับ วันนี้มาจากท่ามกลางเทวบุตรเทวดา มันก็เรื่องที่สร้างขนาดนักเลยครับ เจ้า เฮาก็ดีใจ๋อะเนาะ ตี้ฝนมา เจ้า ครับ ในความประทับใจ๋ตี้ผ่านมา เจ้า อาจ๋ารย์ประทับใจ๋ในกิจกรรมใด เล่าหื้อฟังพ่องลอเจ้า กิจกรรมใดก็คงจะเป๋นเรื่องก๋านตี้ได้นำเอาศิลปวัฒนธรรมนะครับ ซึ่งก๋านแสดงพื้นบ้านเนี่ย ซึ่งเป๋นเรื่องพื้นบ้านนะครับ เป๋นพื้นบ้าน สามารถเอาไปสู่ระดับประเทศได้ ปัจจุบันนะครับ หลังจากตี้ได้ โอ้โห เจ้า แม่นครับ ไปเถิงญี่ปุ่นนะครับ เอาก๋องเนี่ยเตไปครับ เตไม้หามนี้ไปเถิงญี่ปุ่น อ๋อ แล้วก็จนมาเถิงปัจจุบันเนี่ย ในทุกเวที ถ้าเป๋นระดับประเทศนะครับ ตี้จัดขึ้นตี้กรุงเทพมหานคร เฮาก็จะได้รับความกรุณาจากทางกระทรวงวัฒนธรรมนะครับ อาจจะผ่านทาง โดยท่านปลัดกระทรวงวัฒนธรรม แล้วก็ทางท่านอธิบดีกรมส่งเสริมวัฒนธรรมนะครับ ผ่านมาทางสำนักงานวัฒนธรรมจังหวัด ซึ่งเป๋นหน่วยงานในพื้นที่เนี่ย มอบหมายภารกิจหื้อเฮาไปแสดงเนี่ยบ่อยมาก ล่าสุดนี่เมื่อวันตี้ 22 เมษายนนี้นะครับ ผมก็ได้เป๋นผู้ควบคุมแล้วก็นำก๋านแสดงพื้นบ้านของภาคเหนือเฮาเนี่ยครับ ไปแสดงในงานใต้ร่มพระบารมี 241 ปี๋กรุงรัตนโกสินทร์นะครับ ซึ่งตี้ขึ้นมากันนะครับ อันนี้กับหมู่เหล่านี้ครับ เกี่ยวกับเป็นความภาคภูมิใจว่าเฮาได้หันอะหยังตี้เป๋นพื้นบ้านของเฮานะครับ แล้วเอาไปสู่สากลแล้วเปิ้นยอมรับได้นะครับ อันนี้เป๋นความภาคภูมิใจครับ จื้นอกจื้นใจ๋เนาะ ส่วนเรื่อง ตี้เฮาทำมาเจ้า ครับ ก็นะครับ ก็เป๋นอัน หันว่าเป๋นของพื้นบ้านเนี่ย เฮาก็มารวม อันนี้ส่วนเรื่องตี้ไปขับเคลื่อนได้เนี่ย ผมต้องขอบคุณกรมส่งเสริมวัฒนธรรมในเมื่อ 6-7 ปี๋ก่อนนะครับ ตี้ได้มีโอกาส ตี้ได้มีแนวคิดในการ หื้อศิลปินพื้นบ้านเฮาเนี่ยนะครับ หื้อศิลปินพื้นบ้านเฮาเนี่ย รวมตั๋วกั๋นจัดตั้งขึ้นเป๋นสมาคมนะครับ ขึ้นเป๋นสมาคม แล้วก็มันทำหื้อเฮามีความเข้มแข็งขึ้น ในก๋านไปนำเสนออะหยังต่างๆ ในเรื่องราวตี้จะสามารถสร้างความอยู่ดีกิ๋นดีหื้อกับศิลปินพื้นบ้านนะครับ ซึ่งท่านจะหันว่า โดยสภาพแล้วเนี่ย ก๋านแสดงพื้นบ้านเนี่ยแต๊ๆ ของบ้านเฮาเนี่ยนะครับ มันยึดเป๋นอาชีพบ่ได้ เจ้า ใช่ครับ เฮาดูจะว่ามันต่างจากอาชีพอื่นนะครับ อย่างจ้างฟ้อนเฮานี่เนาะ 30 ป๋ายเนี่ย เปิ้นก็บ่ใค่จ้างละ หรือแม้แต่ซอเฮาเนี่ย จ้างซอเฒ่า ก็ได้มีงานนี่นะครับ หรือแม้แต่นักดนตรีต่างๆ นะครับ ดังนั้นมันเป๋น ผมเลยมองหันตรงเนี้ยว่า เออ ฮาจะเยียะอย่างใดหื้อผู้ประกอบอาชีพเนี่ย เปิ้นมีหลักประกั๋นในอาชีพได้ว่า เปิ้นจะยังจะมีกิ๋น ถ้ายังเปิ้นยังแสดงอะหยังบ่ได้อี้ อันนี้ก็เป๋นสิ่งตี้อยากทำต่อไปในอนาคต ว่าอยากทำหื้อศิลปินเนี่ย มันต้อง ศิลปินพื้นบ้านเนี่ย มีหลักประกั๋นได้ว่า ในอนาคต ถ้าเปิ้นทำบ่ได้แล้วเนี่ย รัฐจะดูแลเปิ้นอย่างใด สังคมจะดูแลเปิ้นอย่างใดนะครับ ก็จะพยายามครับ ตี้จะขับเคลื่อน แล้วก็ดูแลศิลปินไปนะครับ อย่างในช่วงโควิดตี้ผ่านมา ศิลปินนี่ก็คงหันนะครับว่า ศิลปินพื้นบ้านนี่ลำบากกั๋นขนาด บ่ใจ้แค่ศิลปินพื้นบ้านนะครับ ทุกสาขาอาชีพก็ลำบากกั๋นหมด งานนี่ก็บ่มีเลยเนี่ย ก็ทางสมาคมเองก็ได้พยายามเข้าไปขับเคลื่อนนะครับ เข้าไปร่วมในการยื่นเรื่องราวต่างๆ หื้อทางรัฐบาลได้หื้อก๋านเยียวยานะครับ ก็ได้รับก๋านเยียวยานะครับ มาผ่านตางประกันสังคมนะครับ อย่างตี้หันนะครับ แล้วก็ยังมีส่วนนึ่งตี้ศิลปินตี้เปิ้นอายุเกิน 65 อันนี้มันเกินตี้ประกันสังคมเปิ้นจะเข้าไปดูแลได้เนี่ย กระทรวงวัฒนธรรมก็ได้มีก๋านสำรวจนะครับ ก็ได้เยียวยาไปท่านละ 5,000 บาท ซึ่งตางเจียงใหม่เฮาก็ได้ไปเกือบ 200 คนเหมือนกั๋นนะครับ นี่ก็เป๋นเรื่องราวตี้เฮาก็ภูมิใจ๋ตี้ได้ดูแลศิลปินตวยกั๋นนะครับ ในส่วนตี้เฮาปอทำได้นะครับ เจ้า ในก๋านขับเคลื่อนตี้ผ่านมานี้ อันไหนตี้เฮากึ๊ดว่าเป๋นปัญหาของก๋านทำ ก๋านแสดง ก๋าน เจ้า ก๋านร่วมกิจกรรมศิลปะ ก๋านแสดงหมู่นี้ อันไหนตี้เฮากึ๊ดว่าเป๋นปัญหานักตี้สุดเจ้า อาจ๋ารย์เจ้า ปัญหา อู้เถิงว่า ถ้าอย่างบ่าเดี่ยวนะครับ ผมว่าทุกพื้นที่อะ แม้แต่ในโรงเรียนต่างๆ ปัญหาคือขาดคนเฮียนนะครับ เจ้า สมัยผมทำใหม่ๆ นี่นะ เจ้า ปัญหาคือขาดอุปกรณ์ คือด้วยทุนทรัพย์ตี้บ่มีสมัยนั้นนะครับ อย่างเช่น ยกตัวอย่างง่ายๆ เลย ผมมีก๋องแก่นเดียว มีก๋องเนี่ย สามสี่แก่นนะครับ มีละอ่อนมาเป๋นซาว คือสมัยแต่ก่อนมันก็จะบ่มีโทรศัพท์เนาะครับ บ่มีแหล่ง เจ้า ไปนั่นไปนี่ ละอ่อนก็ ใช่ ใช่ ยิ่งอย่างบ้านผมเนี่ยอยู่ตางบ้านนอก มันบ่มีแหล่งตี้จะไปสันทนาการนั่นนี่นี่นะครับ วัดก็เป๋นสิ่งตี้เขาเข้ามา แล้วก็มาเจอสิ่งเหล่านี้ตี้เขาสอน โอ้ ละอ่อน แล้วก็มีความตั้งใจ๋สนใจ๋นะครับ สนใจ๋ ซึ่งพอปิ๊กมาปัจจุบัน ก๋ายเป๋นว่าเยาวชนปัจจุบันเนี่ยหื้อความสนใจ๋ในสิ่งเหล่านี้ โอ้ย ขนาดแบบถูกมองว่ามันเชยแล้วมันล้าหลังเนี่ยครับ มันบ่เท่อะ อ๋อ ผมมองว่าละอ่อนมองแล้วมันบ่เท่หรือเปล่า เจ้า หรือว่าด้วยกระแสเนาะครับ กระแสของดนตรีต่างประเทศ ซึ่งมัน หรือว่ามันสามารถเร้าใจ๋ละอ่อนวัยรุ่นได้นักกว่าก่อนเนี่ยนะครับ ทำหื้อละอ่อนเนี่ยเข้ามาสนใจ๋น้อยจ๋น แต่ก่อนก๋องวิทย์บ่าเดี่ยวนี้นะครับ ผมมีก๋องอยู่ เจ้า อย่างสบายใจ๋เนี่ย ผมมีอยู่ 12 ใบเนี่ย มันมีนักกว่าละอ่อนตี้มาเฮียนนะครับ อันนี้บ่รวมอุปกรณ์อื่นนะครับ ยิ่งมาเจอหลังโควิด หลังโควิดเนี่ย มันไปจ๋น หาย ผมยังคิดว่า เอ๊ะ แม่นครับ อ๋อ หายไปหมดเลย หายเพราะหยัง คือ แม่ญิง แม่ญิงตี๋ได้ ยิ่งหลังโควิดเนี่ย ได้ครับ ละอ่อนตี้แสดง ผมนี่ละอ่อนแม่ญิงหลายคนตี๋ก๋องครับ แม่ญิงก็ได้ป้อใจ๋ ตี๋ก๋องได้ครับ อ๋อ เจ้า ครับ แต่ก่อนอาจจะเป๋นข้อห้าม อาจจะด้วยนั่นนี่ แต่ผมว่าในปัจจุบันเนี่ยครับ มันมีการความเท่าเทียมทางเพศเนาะ แล้วก็เรื่องราวเนี่ย ผมว่ามันควรจะต้องถูกปรับละ เจ้า นะ ดังนั้นในคณะของผม หรือว่าในเครือข่ายของผมก็มีแม่ญิงครับ ในวงประกวดนะ วงประกวดของสำนักไกด์นี่ วงแม่ญิงตี๋ก๋องก็มีครับ จั๊กเก่งนะครับ มีตี้ละปูนหั้น ไป ป๋นเครือข่ายของเฮา เครือข่ายนึ่งครับ ใผมีโอกาสลองไปชม ก็คือสืบสานลายยวนห้วยปูคำ มีละอ่อนน้อยแม่ญิงครับ โอ้ ตี๋กลองเน็ตขนาดครับ ม่วน ม่วน ม่วนครับ แล้วก็ยังมีตางเจียงฮายครับ ตางเจียงฮายก็มีอยู่ ตางแม่ริมนี่ยัง ก็มีละอ่อนผมเนี่ยครับ ก็เป๋นละอ่อนแม่ญิงนะครับ แต่ของผมก็จะมีตางป้อจาย คือเฮาจะใจ๊กลองหลายๆ ใบ เวลาเฮาแสดงนี่แหละนะครับ อันนั้นก็บ่จ๋ำกัดครับ บ่จ๋ำกัดเรื่องเพศ เรื่องอะหยังกั๋นนี่นะครับ ขอแค่เอาหัวใจ๋เข้ามาเต๊อะ ครูนี่พร้อมจะสอนครับ ยินดี อันนี้ขนาดเพชรฟังนะเจ้า เพชรยังสนใจ๋เลยเจ้า ใค่เฮียนตึงฟ้อนรำ ใค่เฮียนตึงตี๋กลองสะบัดชัย ได้ใค่เฮียนกู้อย่างนะ เจ้า น้องๆ หรือว่าคนใหญ่ หรือว่าคุณผู้ชม คุณผู้ฟังเนาะ ท่านใดตี้สนใจ๋ก็ตั๊กไปสมัครเฮียนได้เนาะ ซึ่งอาจ๋ารย์ก็ตึงบอกแล้วตวยว่าเฮาบ่จ๋ำกัดเพศ เฮาบ่จ๋ำกัดวัยเนาะ เอาหัวใจ๋ไป เจ้า ครับ เฮาเต้ากั๋น ฮักในเรื่องของก๋านแสดง แม่นครับ เจ้า แม่นครับ และตี้สำคัญคือมัน ตี้เฮาเนี่ย เฮาบ่ได้คิดค่าใช้จ่ายหยังเลยนะครับ นะครับ ก็อยากฝากเถิงต้านผู้ปกครองว่า บางทีหัน ถ้าเฮาไปเฮียนกั๋นเนี่ย ไปเฮียนเปียโน เฮียนดนตรีสากลตี้เสียค่าใช้จ่ายสูงขนาดนั้น ในแต่ละคอร์ส ในแต่ละชั่วโมง บางทีเสียเป๋นชั่วโมง ใช่ เฮานี่สอนฟรีเลยนะครับ เจ้า ใช่ ใช่ ลองแป่งหัวใจ๋ว่านี่มันคือมรดก โอ้โห แม่นครับ สอนฟรีครับ สอนฟรี ดูแลฟรี แล้วก็หาพื้นตี้แล้วละอ่อน ผมว่า ลอง บางทีเฮาอาจจะบ่มีใผชี้นำนี่ก็ได้ครับ ลองแนะนำเขา ลองเข้ามาสู่แถมมิตินึ่ง ตางวัฒนธรรมของ ซึ่งมันเป๋นของ เจ้า ของคนไทยตวยอะครับ แล้วผมว่านะ มัน ถ้าน้องๆ เนี่ย ฟังอยู่เนี่ยนะครับ ลองไปดูนะ แต๊ๆ แล้วผมว่ามัน ถ้าเฮาทำได้เนี่ย ผมว่ามันเท่ขนาดไหน สมมุติว่าในเวทีระดับสากลใหญ่ๆ แล้วเฮาไปโชว์อย่างตี้มีความเป๋น ครับ เนาะ ใช่ อาจ๋ารย์เจ้า เปิ้นถามมาว่า มีสอนสีซอตวยก่อเจ้า แล้วก็มีสอนฮ้องเพลงซอตวยก่อเจ้า ถ้าซอ ถ้าสนใจ๋มาก็ทักมาในเพจได้ครับ มาในช่องครับ ผมจะแนะนำหื้อนะครับ ยินดีครับ ได้ครับ มีอันนี้ตวยนะ เจ้า ผมยังมีเครือข่ายตี้เป๋นตางสหพันธ์กวีนะครับ เปิ้นก็เป๋นเครือข่ายตางวัฒนธรรมแล้วก็สังคมตวยนะครับ สามารถ อ๋อ เปิ้นสอนเขียนตวยนะครับ เขียนจ๊อย เขียนค่าว เขียนโคลง สอนฟรีเหมือนกั๋น ของสหพันธ์กวี ห้ามจ๊อยซออย่างวันนี้ เจ้า แม่นครับ ถ้าจ้างซอเนี่ย ถ้าอยากประกอบอาชีพ เฮามีจ้างซออาชีพเลย ตี้เปิ้นจะมีก๋านสอนนะครับ หมู่นี้ฟรีเหมือนกั๋นหมด ถ้าเป๋นลูกศิษย์ ทักเข้ามาในข้อความเลยครับผม ผมยินดีจะเป๋นคนประสานหื้อในสิ่งตี้ผมสอนเองได้ ผมจะสอนเลย ตี้สอนเองบ่ได้เนี่ย เฮาก็จะมีเครือข่ายของเฮาครับ เพราะว่าสมาคมก็มีครบทุกแขนงขององค์ความรู้เหล่านั้นนะครับ เจ้า อาจ๋ารย์ ยินดีครับ อัน ยินดีตี้ บอกเฟซจื้อของอาจ๋ารย์กับเพจแหมกำแล้วเจ้า อาจ๋ารย์มีเพจก่อเจ้า หรือว่าเป๋นเฟซบุ๊กเจ้า ครับ ตี้ถ้าเฟซบุ๊กก็คือตี้เป๋นจื้อผมเลย คือเป๋นภาษาไทยเนี่ยนะครับ ธนวัฒน์ ราชวังนี่นะครับ ธนวัฒน์ ราชวัง ส่วนถ้าเพจ เจ้า เป๋นเปื้อนกับตังเจียงใหม่มหานครอยู่มั้งก่อเจ้า เป๋นเปื้อนอยู่ครับ เดี๋ยวถ้าเปิ้นแท็ก รายก๋านหื้อกั๋นเนาะ เฮาก็จะ เจ้า ครับ ใผตี้ฟังอยู่ตังเจียงใหม่มหานครก็ดูเนาะ ตี้เปิ้นแท็กจื้อธนวัฒน์ ราชวังนะ เข้าไปเป๋นเปื้อนแล้วก็สอบถามรายละเอียดก๋านเฮียนเจ้าเนาะ ศิลปะก๋านแสดงล้านนา ไปเฮียนตี๋ก๋อง แม่นครับ แล้วก็ตี้เปิ้นถามมาเรื่องซออะหยังเกี่ยวกับล้านนาเนาะ ซอเนี่ย ก็ถามตี้อาจ๋ารย์ได้ ครับ ครับ ซอนี่ ผมว่าเปิ้นน่าจะหมายถึงซอเนี่ย คือจ้างซอเนี่ย เจ้า คงบ่ใจ้ซอไทยเนาะ มันจะเป๋นซอไทยเนาะ ถ้าซอไทยนี่คือตี๋ซอ เจ้า บ้านเฮามันจะเป๋นสะล้อเนาะ เนาะ ครับ เจ้า น่าจะเป๋นหมายถึงก๋าน สะล้อซอเสิง ซอเป๋นมากกว่า ซอ ฮ้องเพลงซอเนาะ แม่นครับ ซอนั่นแหละ ห้ามจ๊อยซอ มีหลายอย่างเลยเนาะ นี่ครับ วันหน้าอาจ๋ารย์ ครับ ธนวัฒน์มาเล่าสู่กั๋นฟังเรื่องของฮ่ำจาใด ค่าวจาใด จ๊อยจาใด ซอจาใด อี้ได้ก่อเจ้า ยินดีครับ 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 เจ้า ครับ อันรอบหน้าจะขอเจิญอาจ๋ารย์ธนวัฒน์ไว้ เจ้า มาเล่าสู่กั๋นฟัง ยินดี เพราะวันนี้เวลาของเฮาถึงช่วงสุดท้ายของรายก๋านแล้วเจ้าอาจ๋ารย์ อาจ๋ารย์อยากฟัง สุมาเต๊อะ อาจ๋ารย์อยากฝากอะหยังถึงคุณผู้ชมและคุณผู้ฟัง เจิญเจ้า ครับ ก็ฝากถึงท่านผู้ฟังผู้ชมที่ติดตามรายการอยู่นะครับ ศิลปวัฒนธรรมพื้นบ้านล้านนาของเฮานี่ก็มันเป๋นมรดกร่วมกั๋นตี้ปู่ย่าต๋ายาย ป้ออุ๊ยแม่อุ๊ยเฮาเนี่ย เปิ้นมอบหื้อเฮานะครับ อันนั้นมาถึงยุคเฮาเนี่ยนะครับ ขอเป๋นส่วนนึ่งในก๋านตี้มาตุ้มเอาหมู่เนี่ย หื้อมันอยู่แล้วมันหื้อมันไปหื้อถึงสากลนะครับ เสียดายครับ เฮาบ่อยากหันว่าวันนึ่งเฮามานั่งดูว่า เออ อันนี้แต่ก่อนบ้านเฮามีนะครับ ต๋อนนี้เฮาแฮงยังมี มาเป๋นส่วนนึ่งในก๋านจ้วยกั๋นขับเคลื่อน จ้วยกั๋นอนุรักษ์ส่งเสริมศิลปวัฒนธรรมนะครับ ต่อไปนี้อย่าลืมนะครับ 7 มิถุนาครับ งานประกวดรวมศิลป์แผ่นดินสยาม ชิงถ้วยพระราชทานสมเด็จพระกนิษฐาธิราชเจ้า กรมสมเด็จพระเทพรัตนราชสุดา พุทธศักราช 2566 ตี้หอประชุมทีปังกรรัศมีโชติ มหาวิทยาลัยราชภัฏเชียงใหม่นะครับ แล้วก็ 28 สิงหาคม ปะกั๋นตี้วัดป่าตาราภิรมย์ครับ วันนี้ขอขอบคุณอาจ๋ารย์ธนวัฒน์ ราชวัง สวัสดีเจ้า อ๋อ ครับ ขอบคุณ ยินดีครับ สวัสดีครับ สุมาเต๊อะเจ้า คุณผู้ชมและคุณผู้ฟังเจ้า วันนี้ตึงอินเทอร์เน็ตนะเจ้า ตึงปัญหาเรื่องของไฟฟ้านะเจ้า ก็มาถึงช่วงสุดท้ายของรายการกั๋นจ๋นได้ จาใดวันนี้เฮาได้เข้าใจ๋แล้วก็เฮียนฮู้ในเรื่องของก๋านเฮียน ก๋านชม ตี้ไหนอย่างใดนะเจ้า จากสมาคมก๋องและศิลปะก๋านแสดงล้านนา โดยประธานสภาวัฒนธรรมอำเภอแม่ริม จังหวัดเจียงใหม่นะเจ้า อาจ๋ารย์ธนวัฒน์ ราชวัง มาอู้จ๋ามาเล่าสู่เฮาฟัง ผ่านเจียงใหม่มหานครเจ้า ช่วงสุดท้ายของรายการในวันนี้นะเจ้า จาใดคุณผู้ชมและคุณผู้ฟังท่านใดตี้สนใจ๋อยากจะร่วมรายการ ติดต่อกับทีมงานเจียงใหม่มหานครได้นะเจ้า ติดต่อผู้จัดการใจดีของเรา คุณอ๋อ สุภาพรนะเจ้า และวันนี้ขอกราบขอบพระคุณพระอาจารย์รัตน์ รัตนญาโณ จากพุทธอุทยาน สวนบูรณรักษ์ธรรม ตำบลแม่แรม อำเภอแม่ริม จังหวัดเจียงใหม่ คุณผู้ชมท่านใดสนใจฝึกเฮียนสมาธิก็ติดต่อได้นะเจ้า และวันนี้ขอขอบคุณโรงแรมแม่สะเรียงเวียงงามเจ้า เปิดบริการตลอด 24 ชั่วโมง โทรสำรองจองห้องพักได้ 053-621-444 ขอบคุณน้ำผึ้งแท้ น้ำผึ้งตราสารวิน น้ำผึ้งธรรมชาติ 100% บริการส่งทั่วไทยเจ้า ขอบคุณแสงประเสริฐโภชนา บริการอาหารโต๊ะจีนระดับ 5 ดาว ระดับ 5 ดาวเลยนะเจ้า ทั่วไทยตี้จะบริการเรื่องของโต๊ะจีนเจ้า โทรถามได้ 090-465-8589 ขอบคุณบ้านสวนกรมงคล ตำบลแม่แรม อำเภอแม่ริม จังหวัดเจียงใหม่ และวันนี้ขอขอบคุณภาพพิธีกรหญิงนะเจ้า เสื้องามๆ จะอี้เจ้า ติดต่อได้เน่อ ตี้ร้านผ้าพื้นเมืองชุดไทยใหญ่ โทรศัพท์หมายเลข 081-191-7388 และวันนี้ข้าเจ้าดีเจคำเพชร ทีมงานเจียงใหม่มหานคร ขอขอบคุณ คุณผู้ชม คุณผู้ฟังตี้ฮักทุกคนทุกท่าน ขอหื้อมีความสุขนักๆ นะเจ้า นอนหลับฝันดี ราตรีสวัสดิ์เจ้า ดอยสุเทพเป๋นศรี ประเพณีเป๋นสง่า บุปผชาติล้วนงามตา นามล้ำค่านครพิงค์ สถานีวิทยุเจียงใหม่มหานคร FM 107.25 เมกะเฮิรตซ์ ขอส่งเสริมก๋านท่องเที่ยวทุกมิติเจ้า